안녕하세요 오 남벤정 왔어? 좀 공부 좀 했어? 안했어 공부 안돼 그냥 갈래? 아 하루모르 셀프 드라이빙카 윌비 너 다 했냐? 어제 다 했지 너 맨날 축구하는 거 같으면서 언제 공부하냐? 수업시간에만 잘 들으면 거의 다 돼 꼭 공부 잘하는 애들이 수업시간에만 하면 된다 그러더라 진짜 말도 안 돼 말이 돼 해보고 말해 너 맨날 자잖아 수업분 자체가 진짜 힘들어 너 나로 태어나봐 그래 개인의 타고난 성향을 인정한다 아 시험이고 오토파크 가고 싶다 가자 오토파크 진심? 지금? 아니지 시험 끝나고 에이 그럴까? 다 같이 갈까? 다 불러 다 다 같이 놀면 재밌지 그런 돈이 아우 생각하라 너 너무 신나 시험 80점 넘으면 가는 걸로 할까? 아니 그냥 가는 걸로 80점은 넘어야 보내주시지 않을까? 아직 뭐가? 너 우리 엄마한테 그런 말 꺼내지도 마라 나 진짜 못 가 그러면 알겠어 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 소라야 텔라야 내일 시험 끝나고 오토파크 갈래? 아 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 너무 재밌을 것 같아 아 아 아 아 아 아 슬라이드 타러 가야지 서라 누나 같이 가자 최대 인원이네 다 왔네 다 왔어 야 나도 있다 요 식스 왓스 업 왓스 업 슬라이드 타러 가자 좋지요 아 아 아 아 아 아 아 아 아 와 드디어 슬라이드 탄다 와 재밌겠다 너 먼저 타 왜 무섭냐 아니 전혀 무섭기는 그럼 너 먼저 타 아 아 같이 타는 거네 튜브? 튜브 가져와야 되는 거임 아 그래 빨리 가져와 가위바위보 아 아니다 가져와 간다 간장아 응 같이 가줄까 됐어 갔다 올게 진짜 가줄까 됐다 뭐 갔다 올게 미안한데 내려갔다 오긴 싫다 하 저기다 저기 남반장 응원해줘야지 반장이 힘내라 반장이 힘내라 반장이 힘내라 더워 허 멋져? 우리 관장이. 앞에 탈래, 뒤에 탈래. 어, 앞에. 오케이, 가자! 실패해! 준비! 오오오!!! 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 와!! 오우!!! 오오오!!!! 오오오오!!! 아하하하 와! 바람 가른다!!! 와! 기준이 오니!!!! 속도그룹 장난아니야 오오오오!!! 오오오!!! 다가아! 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 와 재밌어! 멋있다! 아기, 즐겨, 여기! 다가, 다가, 다가! 다가, 다가! 다가, 다가! 다가, 다가! 오우우우우! 와! 진짜 재밌어, 키? 키, 키, 키! 야! 다른 거 또 타러 갈래? 다른 거 또 타자, 또 타! 가자! 뭐 치요! 우와, 이것도 재밌겠다! 먼저 탈래? 아니! 내가 먼저 가서, 너 딱 오면 이렇게 받아줄게! 위험해,ㅎㅎ 나 먼저 간다 가 있어! 이따 만나! 조심히 가! 건강하게 다시 만나! 역시 여름엔 워터 슬라이더지! 오피들 인정? 오바퀴 내려와라! 간다! 와라! 엄청 빨라! 여기! 여기 멈췄다! 안 돼! 안 돼! 온다 온다 온다! 아이쿠! 재밌다! 와 너무 재밌어! 역시 슬라이드가 최고야! 와 나도 그 말 했는데 가자! 갑시다! 또 탈 거야? 물 조금 마시고 좀만 쉬었다 가 그래 그러자! 자! 땡큐! 와 날씨 진짜 좋다! 놀기 딱 좋아! 그리고 너무 재밌어! 나랑 있어서? 아하! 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 아구아구 졸려요! 나 어제 밤샀잖아! 시험공부하느냐고! 그래 너 어제 늦게까지 안 자더라! 엄청 피곤하겠네! 어 너무 피곤해서 시험 망했어! 좀 쉬었다가 다시 놀자! 흐흐흐흐흐 와 근데 오늘 시험 끝났다는 게 믿기지가 않는다! 일주일이 어떻게 지나갔는지도 모르겠어! 꼭 지나가? 오! 아! 도대체 잠들었네.. 너 악당 거기서라! 하하! 내 파워에 놀랐냐? 넌 나한테 안 된다! 아 웃기지마 덤벼라고 야야야야 너네 저기 가세요 저쪽을 대망했다 공격하라 아 아 아 아 피곤했나 보네 고생 많았다 시험 치르느냐고 키 키 키 키 키 키 키 키 아 너 얼마나 잔 거야? 너 한 30분? 아 목말라 기절해서 자던데 30분 잤는데 되게 개운하다 한 2시간 잔 것 같아 한숨 자길 잘했네 너도 한숨 잤어? 아니 그럼 뭐하고 있었어? 슬라이드 타면서 더 놀지? 너랑 안 놀면 재미없어 아 뭐야 스윗하네 이제 에너지 충전했으니까 다시 놀러 갈까? 좋지요 가자 으흐흐흐 으흐흐흐 오 파도 풀 파도 풀 오 재밌어 오 뭐 일 다 할 것 같아 발 안 닿아 내 손 잡아 너 발 다? 오 꼭 잡아 꼭 잡아 놓치면 안 된다 근데 파도 언제 와? 오 환вод 오앤아 오오오오 오재 오우잉 오이 으흐흐 풍 우리 여기서 대성공할까? 오! 그럴까? 좋아! 오늘도 신나게! 워터퍼크에서 데이트하게! 대성공! 저 하늘의 달처럼 수놓은 별처럼 반짝이는 우리들의 마음 모아서 서로 손잡고 우리 꿈을 향해서 함께 걸어가요 지적이는 새처럼 산내될